마리는 그릇에 담가주고 한 마리는 이걸로 먹지. 추루가 막 구멍이 뚫려갖고 아이고 아이고 아이고. 엄마 추루가 지금 나비가 먼저. 그건 뭔데요? 오, 그거 충전하는 거야? 어? 건전지 넣어야 돼. 응? 건전지. 아, 건전지 넣어야 돼? 건전지도 되고 충전도 돼. 나비 이름표 떨어졌나요? 응, 괜찮아. 소고기 먹으면 되지. 응. 세훈이는 나 소고기 국 건더기는 주지 마. 국을 조금 많이 줘. 뜨거운 거야? 울어야 좋아, 너는. 응? 계속 울어봐봐.
입에 담아줘. 이제 안 무네. 여봐. 나비야. 나비야. 야, 넌 그만 먹어. 나비 거란 말이야. 겁나 귀엽다. 또 물기 시작한다. 겁나 귀엽다. 내 거는 이렇게 하는 것 같아. 아이고 니 발에. 사랑이 착하네. 딱 비켜주네. 나비 먹으라고. 니 또 문다. 야, 니 발에 거 좀 물어요. 자, 발에 거. 파란인 거 먹었어. 에이, 또 문다. 사료도 잘 먹네. 응. 근데 왜 사랑이는 이렇게 소리 내서 먹어? 왜 소리 내서 맛있었어. 먹어? 맛있었어. 맛있어서? 음. 맛있네 이러면. 지금 나비도 먹을 수 있단 말이야. 어차피 나비가 더 많이 먹어. 코에 묻었다. 에이, 봐라. 시키마. 또 구멍 뚫었어. 응, 이리 와. 자, 사랑이 먹자. 벌칙이요? 응. 너무 귀엽다. 맞다. 이거 보면 안 돼. 지금은 난 40kg 돼. 이게 세수. 아빠 그런데 40kg도 정상이지. 우리 학교에서 우랑이 진짜 꼭 냉장고 고장났을 때 그 소리 나. 어떻게 그런 표현이 나오지? 냉장고 고장났을 때 이런 소리 난다. 냉장고 오래된 냉장고 고장났을 때. 난 오래된 냉장고를 써본 적이 없었어. 그거 있잖아. 저 그런 거 안 하는데. 저 12년째인데. 아, 쌩쌩하잖아. 꾹꾹 하더라. 꾹꾹. 아, 꾹꾹은 안 하더라. 이렇게 꾹꾹. 꾹꾹 안 하더라. 나 꾹꾹이 너무 보고 싶은데. 됐다.